Hi entarte na vekuna ito pa Jesu Christ minin itna chibai kanna bu ka hi tangwa ma ihon pan pa di nga Galatia bungthum changsom le khatna tu in pathian mitmu in kwa ma da na siam tang aom ke chi alangkil kel hi ginna ami dikta tu ahim ding chi ahi zyak ahi อาตัวเสียงเท่าอิสิมตรงต้นนินปัทยานินเอฟเฟกต์ว่าตรงอ่ะฮันวาโซจัดเลยจีอ่ะเฮ่ตัดขยักหน้าสินไลส้มนี่เลยนี่นะไอตรงตาอ่ะตัดขยักหน้าไอจีจางอินนะ redemption ซาปาวิน redemption ไอจีอ่ะ redemption จีทุ่มอลตัดขยักหน้าจีฮันจักจางอินอ่ะไอเทียมาสักเป็นเดียดไอไหวจู่บางยามาโกลต่างเฮ่บางยามาต่างอ่ะเอเลเอกิตันเฮเทียโลตัดขยักนาปุ๋ยมวยฮีจีข้ากันอีกคนเกณฑ์ดีงะอีตัวนี้อากิปะหวยมาอ่ะเดลฮีเซ็นทรัลเดลฮีเอบีซีซีอ่ะปันเฮลตุเตมีนี่อีน่ะไอใช่ตัดขยักนาตัวกิไซอดีเทลจะเซมอจังจะเซมอ่ะโนเตกียงอ่ะฮันเฮลจังดีงวะฮีอ่ะอามาอุเตฮีเล่เฮลตุปะเอชกินมวนเล่เฮลตุนูเนนซีจิงหอยอ่ะฮิวตัวน่ะอามาอุเตอีอาหุนุฮันลาดิ่งินเละหิ้ยตัดขยักนาโตกิไซเอติลักก็อิทธิสยามดิ่งุจังตะก็ฮันอธิบายดิ่งินอามาอุเตอีหุนอิปดิ่งะอามาหุนฮันโซจังุน่ะอีเอหุนอินเตอร์เตหุนอินเตอร์เตหิ้ยสินไลโซฮิไม่ดิ่งฮีอาตบนัตันลาดิ่งินอามาอุเตตัวน่ะฮุนอิปยาฮีเฮลตุนุนเดน่าอินโทรดักชันฮันโบติดจักินะก็เลยตัวเซลฟ์อินโทรดักชันฮันโบนนติดิ่งวะไอ้สักนะเฮลตุนูตัวเก่งค่ะ EBCC Central Delhi BCD BCD อ่ะ Inter สินสักตัวเด็กก็เฮลจิค่ะตัวน่ะขัดใจคนเก่งนอนดีงะตัวนี้สินไลโอสินไลโซมนี่เลยนี่นะตัดเฮียงนะตัวกิไซนะเย็นไม่นะทางบ่มกัลเลติอาเดียบุ้งตุ่มจังส้มเลยขันนะเย็นมาสิงะเฮตัวนี้ปัจจัยมินมุนกว่ามาดานะสยามตั้งอวมเกี่ยวสิอลังกิลเกลีgin na mirik tatu ahing ding cheri zekin gin na mirik tatu ahing ding cheri zekin yai changbom tung tanga pan inamu thei chu pathianin jesus christ tung to na han takhiang na pen ithili ziak ngai non lowa inasep ziak ngai non lowa gin na tantei mai hi chika chiang takin han gena oi bana rom te bung li chang tum bang genesis bung so me nga changu bang oi te gela ye ta le leng abraham agin na jega diktang ai kele siang thawa si mai dan chian takin na ge na waifa na pangten thi tak tak din china bible chang dang mangleng yen tuan tuan hi tuina tathiang na bang hi yam chi kha en leng yu ta tathiang na chu hijin gen le hang mi khat bang yam asal tan na pana amalia ma ki hun ke zawlo amalia ma pai ke zawlo wa mi khatin aba pi hiang na ai kele mi khatin aba khut hiang na gen na hi sineng ka gen hial din king takia heu tu bang bon oi la ka tang hen lan amale mai kha ki pek so zo ke lan ken bakai ke len hoi kha ke kha tan ke tu mai di mo a chi le chu what kha da gen di le tak hiang na chu khut hiang na hi sineng kha gen chiang ma ma din king ta hi ba na hei tak hiang na yen na pathian in ata pa jesu christ ahom tan kia hi chi kha ithi chia cha wa hi ya wai tung tang ye chang na pathianin ate ahoni dan achiang ma ama kasa wai teng teng bana hu chia man tam pile thu pi taka tathia khi ma le hang pathianin ahon tathia joina ate kha zale ani na hon koi lai lai ai yai tung tang a ye ta le pathianin ahoni na lang chiang sem semin kathia hi azia chu kata pa kon tathia sa ya kachi dan dai nam diu chan order kum la wai mo and e na jega pathian e na tung to na ama azui ama inung zui kha pathian na dai chin au ji le chu agape in na chegen genin gending ma ma hi ka ka thei unconditional love mo gru ten gi in na chi den again nu agape philio eros storge yan again nu why ting ting la ka agape love chi bangang chin again mo ai chi le agape love chu unconditional love hi chi mo ravi zakaria sin chu bang chin again ai chi le when there is love that is agape love there is freedom anachi mo why jakina pathen jalen na hon pian na jak chu ahoni na jak ai tua jiang mai na hel na ilut kha tua hel na ilut kha jakina sultan na ilut kha ai ichlai lai ding ai ahi le
อีเท็กซ์ตาเยต้าเลยอีเท็กซ์ตินบังซินอักเกนนะไอ้ชิเลยอีเท็กซ์ตินอักเกนนะอีเลขาบุเกลตัวอินฮิจินอันอักเกนนะวัยก็ซิมเฮียคอยก็สักจะกินอ่ะคอนซิมกันเดียตัดเฮียงไงที่เชียงอินบังเฮียงขัดกอลตันนะปันตัดเฮียงไงนะเกนนะอันอ่ะจีโมตัวตัดเฮียงน้ำเลวนะอันเอกเซนเตนซ่าตัวตัดเฮียงน้ำเลวอินอีดันลุยอีจินดันลุยเลยยมดันลุยอ่ะยมดันดีงาอันจีเลจูเอเลนอีไปกิโซเกดิ้งจีน่านะฮีตัวเจกินาเจสุคริสตัดเขียนนะครับคิงไงฮีไว้เจสุคริสตัดเขียนนะเดินอแมนตัมดันเลทุปีดานิเกนขินาไว้บรรคัดคอนเบลาพูลไลจูไว้ตัดเขียนนะนั่นซิมเดเจสุห้องไปเลยนะทิลเต็งเต็งฮีที่ปฏิญญาตัวมินฮักซาอันสมโอกฮีโมไอตัดเขียนนาวนี่เด็กไลนะปฏิญญาทิลเต็งเต็งไอเทียไอเจียกินปฏิญญามิหิงอาซิมซาเลลตักอันตัดเขียนเด็กไลนะอามาอเมนฮักซาสายยังก็อีวังเกนไอเกียบังเจกินไบเบิลไอมูเทียเจกินเจสูอาศิกวานาเกตส์มันอีหัวนาทูมนาเย็ดเซียงอินะเจสูข้าป้าเคียงะป้าเฮียไอทิลินข้าเฮียไอนวินหันเปลเฮนไอจักินะเกยทูฮีเกเฮนลานนังทูฮีเฮนจีอาป้าเคียงะอันนั้นเงินงูงูตาฮีเงินงูงูที่อาจีน่าเสียกเบลบังเสียกอัลลุงคัมเปนมาทูมเสียกินะบังจีอาไอจีเลอะข้าวลข้าสิสนาหลวงจะวายกิจิมงวายจักินะอีตัดเคียงนาเป็นอแมนตมาทูปิอาวายบานะปัจจัยนั้นโตมินค่ะซาสปิอาเยียฮีจินค่ะเกเลียงค่ะอธุปีนาค่ะให้บอลลูกเกนเสียงที่นำดีนะอีกอย่างตาวัยบ้านะฮิจิบังให้บอลลูกธุปีตะกัดตัดเฮียกิฮิเลบังอาปันตัดเฮียกิเฮียจิค่ะตุนีสินลายเกนดีเฮียตัวตุงตังเกนดีนะเฮลตุนุค่ะอาหุนอีเปียฮีกิปักเกเฮลตุปาเฮลตุปานะอีสินลายอธุมาไซจิเดียมาอธุลูตักยังนะบังเฮียตักยังไหนจีบังหวังขาอาจีอีห้อยตักเลี้ยจังตักินะอีอ่ะคนสินสักขีนะตัวน่ะอีสินไลน์อัตุสินสักตักยังนะตัวกิสัยยะอีบังอากิปนาตักยักปุ่ยโมเฮียเฮียจีมั้งสินดีงากิสัยเฮียอีสินไลบัวเฮียจีนี่ตักยังนะขันนาดานากิปนาเจสุคริสตัดนะมั้งไว้จดเชียงินะอันนี้นะเขลนะมีหิงเตะอีเขลนะกิปนะค่ะตัดเขียกนะไว้ติเกลเกนดิงะกิสายเฮหุ่ยเชียฮีเลดานะปนะตัดเขียกนะบางเจ้าก็ดานะปนะตัดเขียกนะปุ่ยโมแต่โอ้ชีอีไงตัวนะเลอมคาเทมั้งหุ่ยเชียฮีไล่ไล่นะปุ่ยโมมาสเปนดานบังอ่ะจีค่ะอีเทมาสักไงฮีนักไงตัวหุ่ยเชียฮีเลดานอีจีเจียงอ่ะค่ะหูจิกาเกนดิฮีเลค่ะดานิจิค่ะทุบยักจุดดีงาทุบยักกมเตมะวัยดันดีนักเกนเลียจังเป็นดีนักไงตัวอีจังจุดเสียมดีนักอีกินตังนักกันอีจักกินเฮลทุบปัดทิลขัดคนดมดีไอ้ภาษาน่ะเฮียอาตามโจค่ะภาษาเตะค่ะฟุตบอลลุงลุงลุดมาเลยลุงลุดแกเลยฮิโลวินเช่นไอ้กิมอลงี้เราตีเลยอันไหนเกียนข้าเจ้าไม่เท่มั้งคุณเชียร์ฮิเล่ฟุตบอลฟีล่ะค่ะไอ้ทีมนี่ของกิมอลวะทีมขัดตาเต้นค่ะกีเปอร์ปาลำไหนนะอันนี้ลำปังเต็มอ่ะกีเปอร์ปาลำไหนนะฟุตบอลละฮอนเปียค่ะคุณเชียร์ฮิเล่คุ้มยังกิสักไลน์นะอ่ะบอลเป็นลำโอกินจินเดียงลุดเล่พลายฮิเดียไม่กันเล่อดิกเดียมไว้ค่ะดิกโลมาเลยไว้ค่ะฮีดิกโลจีรานาค่ะกินเล่กันนะเทนะเชียงโอมินชินบางจักรจีบางจักรที่ดีนั่นนะกินเฮลตุปาฟุตบอลดานฟุตบอลรูสเนาะดานค่ะไว้ค่ะอะคอยเลยจู่พัลลูดินจินอะคอยตุปาเป็นก่อนนะเป็นไอเดียโมเอาแต่อีกเลยโอ้ยไว้อีตั้มโจตุไลบางจู่ฟุตบอลของเนาะเอียดเชียงอะค่ะฮุชิอาฮีอีอุดทัวอีฮีค่ะบางอะฮีเลยจู่penalty le lam tim tin kha penalty khong mai theu ma ahu chi ke ya le bang yam chi ya e king khalo khong a head kha i cha bangai le e a game mo chang a head chi dan de khong ma bu chi dan de khong i cha ban khong na phil kha chi khong bang a khen tian om kha thi mai ti kha hi kha chang a kha fault khong ya bu chi lo i cha u thua ana khoi mo khong a bola na len kha ti khong bang le be red card khong pe se koi be ma le bang ja ka red card pe awde o chi ai ngai to le jo a ki mol na dan e football ki mol da dan kha pal sa ta kha rules and regulation e chi de ma hwai e ki mol na dan zui da ana gi ana om ti kha a hi khak lo a hi dik lo le hwai ana pal sa ana bo ka i ja ka kha e hwai pin kha e dan pal sa na ja ka kha aman kha gor na to kha
อาฟีลาปัตตาค่ะไก่ฮิ้าก้าวมอไก่ฮิ้าแต่ก็จะสวนฮิ้าก้าวไม่ไม่ดันเดี๋ยวนะดันค่ะมีหิงเตะบางอาปัทยานินอีอามาโตอีรีเลชั่นอีปัทยานโตเอ็นดิวตี้เนี่ยมอปัทยานเบียกเบียกนาดิวตี้เนี่ยออกมาไว้ค่ะปัทยานินฮิจิดานินฮอนเบียอุนอะไรก็เลยเกี่ยวปัทยานดังนั้นเองเกี่ยวอาชีพน่ะออกมาฮิมอดันทูอีจุดเดียวฮอนเบียกัยเกี่ยวมามิลิมhim na bege ding wa heke ji ma wai te bang wai chang a kha ama to kit e relation bol na zu idinga hon pya ka oma wai ba na kha imi hin pi te nang nang le ke a hi ke le ke le midang te ka kim ka kyang a mi to ki thwa na ma i society hi the a hi ke le i sab to ma hi the to imi hin pi te to ki thwa na e mi to ki khol na kha e zu idinga hon pya dan pathyanin zu iding a hon pya le oma hi mosi tung to na kha e thukhun lui hun na hai dan som pya le hu chilo wa kha israel ten zu iding tam pi dan kha zag walam than kha walam tham kha e ana omin chin yai te na hi dingu yai te na ni dingu yai te hi lo ding chi tam pi omma huchi ya hi la ya kha a hoina pathian lung tuak dia kha thil wai te izui kom kom hoi dan noya ki omin chin wai te i hon zui zo lo changa bangjak e mi hing te kha ki bukim lo mo pathian de dan pathian hoi e de dan tan kha ki tuak zo lo win chin wai ja ka kha tua dan te achanga kha palsat kha ka om kha the huchi a hi la ya kha tua dan palsat kha ka yom changa kha haksan na tampi ki tuak the mo haksan na kya hi lo e gen the na hi ki la ham sia na tua dan noya yom changa kha ham sia na tampi ki tuak the tua te e dana ki mana kha ham sia nai tua te tam lo gen ut masai hi mo heu tu pa e huchi a hi le thukhun lui hun kha atam zo dan a vai ho ma hi mo dan dan hun le ki chi a hi wai dan dung zui e a kha mi te dan wa ya hongom chiang ina e god na i hon pal sa chiang in kha god na chi tuam tuam tan the bang ja ki ni chi le lai siang thowa kha nu le pa te bang e nanu na pa pathianin thupia ka hon pya a nanu na pa na za ta dinga hi thil di ka hi ya thu hoya hi ya e thu pyak cham ni ma sa pen wai chang a kha aba na banga ge na hi le nu le pa thui ma na nu le pai za ta le bang chi di chi ya le lai sa dam sot na kha pathya ni non chi amai dam sot lo dam sot u lo kwa ma ki om lo wa hi chang a mo dam sot i u ta le chu inu i pa te za ta ka thu mang di chi kha thu pyak o ma hi hi ma le lai siang tho i chang ina e nu le pa te leviticus bungsom ni chang kwa na hi chang age nahi kwa pe anu apa hi ma gen sia a hi ke le e ham sia te kha hi lu nge nge ding che kha pathyanin thu na pya hi hu chi a hi le nu le pa te ham sia ti chi chu nu le pa te i le tung pathyan te nahi o ma wai ja ka kha ama ham sia na hi pa the hi wai ja ka kha pathyan ka athu chama muan hwai athu cham pel ngi lo hi ja ka kha nang na nu na pa na za pat lo wa ama wak tan na te na lem sak a hi le chu nanga dia go na thu pi pen ham sian na thu pi pen chu si na atunga hi mo si na kha i tang ding hi chi kha lai siang thowin hon cha ma hi wai ja ka kha dan a hoi zui ding pathyan e min mu a e siam i tang the na dia dan zui kim isom himalaya mi mi te kha e isyam zo lo zyak chini ichi zo lo zyak e bukim zo lo zyak kha wai dan zyak kha ham sia na tampi e tunga le tum the ma himale to wai dan ham sia na tia ki pana kha wai ikol tan na ki pana hon tan khe the kha jesu christ ama a pathyan tapa e cross a hong ki khai kang thu khun thaku na hi cross a hong ki khai kang na ina e ham sia nai to ling te aman hon lain to ki pana tua ki pana kha e hon tan khia hi chi kha e again un masak ma dan ham sian na pana e ani na ding ina zek to ki saya dan ceremonial loi chia e thukun lui hun laina thil tam pi hi ding dan waya i om ja kina hai to hai te zui ding hai te hi ding chi tam pi ama wa i hon pal sa chiang ina e banga i chi le i to ading chu god na god na i khel na thil i wa hi khel chiang a kha wai khel na man kha khu ngai te te mo wai da kha siam pu siam pi te tung to na kha khel na khu mai mo i khel na te kha khu ngai in chin wai pen kha gan si san
ากิถอยนาค่ะปะเทียนีนันงียดมอไว้เปลี่ยนค่ะอีอามาวไว้ดานาสยามตนาโยมเทนเดียไว้เคลนาเปลี่ยนค่ะขู่เทนเดียค่ะอีกันซิสันเตียกิถอยอุกิอามาวฮีเทนจียงจีนีอามาวอตโตยเทนจียงเตียวไว้เซรามุนีอาหุนดังอินค่ะอีจีนะกุมจินแอนวัลลีจีบังมออูจีดังคนน่ะฮีคงเลอโมฮิมาเลตัวเปลี่ยนฮีทุกคนทักกันฮีเยซูคริสปัตนาจากินะอสิสันอลวันนาเปียนฮีตัวไว้เคลคูนาเดียค่ะขัดเวเสียคิดไว้เปียนค่ะปัทยานินอันาเสพคินินชินตัวเยซูคริสตัดนาเปียนค่ะขัดเวียบุกิมคินตาไว้อาหุนตัดนาเปียนค่ะมั่วเอสยามอิตันเทนาเดียค่ะขัดเวเปียนค่ะบุกิมคินไว้เจ้าค่ะเยซูคริสต์อาหงสีไงนนกีเกลวินจินขัดเวียเปียนค่ะโจมคินไว้เจ้าค่ะตัวใหญ่ฮีดิงเคลคูนาเตบังเลฮีฮีทักกีเกกานากิถอยนาลัดนาจีเตฮีอมกีเกไงนนเยซูคริสต์กิมตาอหิดันค่ะอิเทอันนี้นายเทดิงอะเฮียอุจินาอธุมนาค่ะนาเสพนาโตกิไซมาThe law of works ดานาออมาทุกคนลุยหุนะดานไว้ห่มนะหุนะให้มีหิงเตกิขอสายเฮียไว้บานะฮีดานินาเสพดิงฮีดิงกัมกีอันเนียฮีเหล่าดิงอันอภิยาฮีมอเลเวติกาสบุงส้มนี่บางห้อยตะกาเลเวติกาสบุงสุงปุ่มปีบางอิสิมเชียงนะอีพักโตกิไซยาค่ะผักเตะกอลดิงดานอหิเกียเลเนกเลโดนตุงตังอ่ะมั่วกันเสียงเลเสียงเราจีเตบังไว้แจ้งนะอีนูปีนูเมย์นาวไปอิสราเอลเตสวันพียงดิ่งนูมีนูเมย์นาวไปบังตาปาอันเนียเลตานูอันเนียเลจีอะค่ะอาเสียงเราหุนสุขะอันอักเห็นว่าเฮอีตาปาพียงก้าวมาเลบังจีดิเอนิสกิสุงอันนี้แกนี้อะค่ะเจ็กมองซูมดิจีนานะมั้งเอไวตีของขดานอันอจุยดิ่งอันเอามาเฮหิมาเลไวอะฮิโจจังวะค่ะนี่บางจากเฮียมก่อยกีกลายอะอะคุณงาค่ะอนุเป็นค่ะฮิเสียงทอปันดิวไวเลกันซิสันกิถอยนาเปมาสติไวโจจังค่ะเสียงปูเตียนค่ะเสียงทอฮิจีอะค่ะเกณฑ์แค่ปันปองแค่ปันดิวหุจิดานคงค่ะจุยดิ่งอะนะกำเกียนอะเขียนมั้งนูเมย์ปัสสละไว้บานะค่ะไอลายเสียงทอหุนลุยอะเอตาเลนูเมย์เตียคงไวจังอะนาวปังเตียบังฮีกิซิมนารีคอร์ดคงอะฮีอันนัตเตลล์วะฮีนูเมย์เล่นาวปังซิมเลวินจีฮีลายเสียงทอมุนตัมเปียดิ่งอะนาอมมั้งไว้กลมกลมินะไอไวโฮมนาคงอะอมเชียงอินเล่นูเมย์เตียไวโฮมนามุนาค่ะเตลเงยโลจีค่ะอีดานอีทุพยักอันนั้นจุยอันนั้นจุยกีเกวะเฮียกำกีฮีดิ้งจังฮีโลดิ้งจังค่ะอันนั้นคงวะฮีดานมอฮิมาเลย์ยัยเตียนค่ะอีบังอ่ะอบุกิมโลนาอีจีเดียมะอีฮอนตัวมก้อยนาอมฮีนักเทียมุเชียฮีเลยยัยเตียฮีเยซูคริสต์ตุงโตนาค่ะอีตัวเตฮีลักมังอาอมตาคู่มังอาอมตาใครเตะฮีอาอิจุอิจยากาค่ะบุกิมดานะก็อิเทฮีอาลุงซิมาอมเปียนค่ะกิบุกิมโจมามาลูกปฏิอันมิดมัวมั่วไว้จยากาค่ะอับุกิมนาเยซูคริสเอซิสันอหงล้วนนาวายาอหงตัดเขียงนาเป็นตัวเต็งเต็งอาปะนะค่ะบุกิมนาเลตัดเขียงนาหงบนสักอหิดานค่ะตุนียาตำลวะอีเกนเทมั่วดานะกิปะนะหามเสียนาวานะไฮเซริมอนิเอลโลฮีดิงตัวเคลนาคูนาฮีดิ้งกิเกนเตมอวัยจังอะค่ะกำกิกิคงตัวมตัวเตฮีเยซูคริสตุงตัวนาตัวเตฮีลักมังอาอมตาตัดเขียควายเตียกิปนาค่ะหดเขียกากิอมตาอหิดานเฮตุเนียตัมโลวัยเกนเตมอเฮ้ยที่มึงค่ะอาจารย์ตะกินะดานโตกิสัยะปฏิยันสแตนดาร์ดค่ะอาสังมาอามาจักินะมีหิงเตียนดานโตกิสัยะปฏิยันบุญกิมนาคิตวักโจมามาลวัยดานเตเลฮีซุนซุนเตนะตอมมาเลงปฏิญาณหมายภาคคิดว่าจะเล่าเยซูคำพาวบังเอ็นเลหังเยซูอิทอปาเยซูเลยตุงอังไปเลยนะตัวท่าตุงตังบังนสังกรรมนวัตุเลขาตัวท่านนายจิตามาเยซูอินวัยบานาอังคมตุงตังบังนุเมฆัดเฮลปีนาอุตโตวิดลัสต์ซาปองเกลียงค่ะลัสฟลายส์ตัวนี้ตุเลขาเฮียเฮลปีอาหุนสิบไปจิมายมาเยซูอินเอาสิเลจูปฏิยันสแตนดาร์ดค่ะสังลมาไม่จินดานจุยนาเลดานเสียมตันยุตุมนาค่ะปฏิยันยุตุมนาเด็กค่ะปฏิยันไม่ค่ะจิงโจมาอามาเลวะฮีจีเด็กค่ะเหตุนั้นเชียงตะกินฮอนเกน่าคิปาหวยสมามา
ตัวไม่น่าเขียนนะอาบันเขียนเจสุอินปฏิญญาของนุทิยานะเขียนนะที่ลิทัยนะไอเกลเล่เขียนนะสลามนะเล่เขียนนะทุนีนะหน่วยอาบันหุทิยานะยอมนะเล่งวัยด้านใหม่ก็คอยอยากเห็นชัวร์จากชัวร์บังไงสิเล่ปฏิญญาค่ะสียงทั่วมามาปฏิญญาค่ะ perfect ทีมั้งปฏิญญาค่ะ holy ทีปฏิญญาค่ะนีนตัวกิเตลทีเลยคือ mix ทีเลยวะฮีวัยบ้านอาปฏิญญาค่ะบุจินเล่านะตัวเล่กี่อมโฮมทีเลยวะฮีว่าเสียงไม่นิสินไลอิสิมาเลอิสินไลเกลตัวนะอาดัมเลวีฮัวนาปันเอเดนฮัวนาปันโนเฮียงนาฮอนเกนมาเลยอาจีเลว่าเอกลุงสมองงามสุปัทยานินอาดัมเลวีอันโนเฮียกะเที่ยงเอกจักรโนเฮียฮิดิวมเที่ยงเอกว่าโฮเฮลติลาปัทยานินโนเฮียฮิดิอมจีข้ากลุงสมองว่าเลหิมะอาฮิเสียกินะกังไอตัวนางงามสุปัทยานก็เสียงทั่วโลกจักรินAs God is so perfect, He cannot mix with imperfection. Mole, as God is so holy, He cannot mix with unholiness. Why is it? Adam Levi siam tunga ka perfect and holy as siam pen ka sinna hel naang puk tak zaka na they are no more perfect and they are no more holy. That's why He cannot be with them. He kasi tsugo patian kasi na hilemo. Patian ka mau tom hom thino lo wahi. Atsi lechu patian ka nin na tua kiel thilo zaka na Adam Levi so kya ngai ta si na ibe mole. Bang zaka mau hel na thuni na nwale.เขียนน่าป้ายอาวมเสียกูนะหุ่นจีตักินะก็หุ่นจีดีงะหุ่นจีอมตักินะพัฒน์เองก็มีนอาหอนอินลวดจักินะอัตภาษีสุขะหอนโซลาคัลเวอรี่ครอสอันสักตาเอาจีเลจูเขียนน่าทิลีเทอินน่าปะน่าพัฒน์เองก็มีเตะหงส่งเกต้าฮีจีนายไปเมื่อไหร่อามังทันนาวปันพัฒน์นามีเตียงส่งเกต้าเขียนน่าทุนวายอมะเสียงโลกน่าตัวกิเขียนน่าเละที่เราเล่าเหี้ยบวยน้าพันประเทศข้ามีเตะห้องตันเกต้าจีน่านะฮีมั้งเลยหุ่นเจียเย็ดเจียงินะอัตุปีน้ามาอามาจูอัศยังเล่าปีปีเตะหิมาเลหังเยซูคริสต์หอนดัมปาอิสังโซนุงนะประเทศนี้นะคะอัศยังอาหอนโมฮิตาอิมเพอร์เฟคไลลาฮิเลียงเลค่ะกินนาตุงโตนาอิจางกว่ามาตุงนนตากินนาตุงโตนาอิสังเจียงินะประเทศนี้นะคะบังันจีอัศยังทวานมุ่งจินเขียนน้าสลาวมาเขียนเซียลเซียลหิมาเลียงค่ะประเทศนี้นะคะAbraham tung tang again. Abraham naging tahu cina siyam tang ikili siyang tawa siya hita aci maabang ina enka Jesu Christ ikin tak siyang ina patihan ka siyang tawin hon kaya waiban abang ci inin nate ikil nate ka patihan na nategi yeno lawin cin patihan ka ang sumahon pamahi cika isin lain ciyan takinaw nila wai katunina igen kya tuwa tingba na isin lai ikompa ay ilakto maiyet siyang inaบางทีเขียนนาตุงตังตุกใส่เงินทักไหลดิ่งเขียนนาตุงตังอ่ะโรมันโรมเตะบุงอ่ะจังสมเลนี่เละเขียนนาเจกินะอดัมเขียนนาเจกินะอดัมมาซาเขียนนาเจกินะมีติงติงนี่เละสยามตังโลกของสวัสดาวิจิการเกน่ะโรมเตะบุงอ่ะมาสมเลสกิเลสมเลกี้ที่เละอดัมนี่นาเจสุคริสเจก้าเฮปีนาตุงตัวนาประเทศอเมริกาสวัสดีนาลามันสักลามันเกน่ะฮิโมเอาสิเลยค่ะประเทศนี้ไอ้นาตุงต้นไหมนะอ่อนสมเกียไอ้นาเป็นอีกินนาตุงต้นนะมูเทติเลสานเทจีนอนก็เหี้ยสักทีไว้เตะค่ะเขียนนาปันเลยเขียนนาทิลิทินาเลยเขียนนาทุนวายามนาปันอิสวาตังนะลำเบียงยาฮีสิค่ะทุนนี้เกณฑ์อุตหีอีกินสินไหลเย็ดเซียงนะด้านาวายมนายนค่ะกว่ามาเสียมตั้งโซลวายฮีสิเฮาตุนุนเจียงตะกินหังเกน่ะไว้บ้านะดานาวายโฮมนาเลดานามวาดานทุนีนามนาปันคะเจสุนังสวัสดิ์สักหีสิคะอามูเทนเอานะวายะปัทยันวายันสวัสดิ์สักนางนาปัทยันคะอาวายโฮมนาอาเจสุอัตปาเจสุคริสังปัทยันนาปันนะมีเต็งเต็งเสียมตักเทินาฮอนเปียอาฮีเจกินะอาปอยโมเป็นเป็นจุมีเต็งเต็งเสียมตันเทินาฮอนเปย์มาเลมีเต็งเต็งเสียมตังละวะอากิงตาอาปัทยันเดียดานาอมติเตจุเสียมตังฮอนก็ยังฮีว่าจะกินนะตัวนี้ตัดเชียงนายอ่อนเกณฑ์นาเป็นค่ะตัดเชียงนาอมจีค่ะนาบางเตียนอีทีเฮียลูก็ได้เกียตัดเชียงนาอมาฮีไอ้จะกินนะตัดเชียงนาเป็นนังน้องไม่ไม่อะนั่นนังไอ้สักเกลตัดเชียงนาอมมาเลยที่ตั้งตัวเราเรียนไอ้มาเลยเฮียตุนุไอ้จีเลเฮียตุนุนค่ะตัดเชียงนาอมมาฮีเลยบางจีดานาเอ็นตัดเชียงนาตั้งกันได้ดีไอ้จีเลเดน่ะเฮียตุนุนฮอนดงเลยมั้งตัดเชียงนามินจินฮิเลยันตัดเชียงนาบังเจียตังคาเทียดิเยซูคริสฮอนดัมปาสันนะเยซูคริสฮอนดัมปาอฮอนตันนาเป็นอินากินตากรรมอฮอนดัมปาสันเลยค่ะประเด็นค่ะเสียงตังเสียงตะวันก็อินจินดานทุนวายาเลเฮลนาทุนวายามนาปันประเด็นค่ะฮอนนกเทียดิฮิจิค่ะตุนินะนาบังเตจักดิเลเอ็นตุเตจักดินะ
าประเทศมีนะอีกเงี้ยฮีอาจจะเอ็นตูเตียงเต็งขาที่เสียงที่ดีงินอีกเงี้ยกิมโลกาเลยอีเดียลัวแต่อีกเงี้ยวัลคาคอมเลยอีกเงี้ยดำดีงาอีกเงี้ยสุดอีเดียนอีกเงี้ยที่อีกเงี้ยเฮียกเตะอีกเงี้ยดีคอมเตะขาประเทศนี้ขาอัตันเชียตาอามาณาอิทินาเลอามาอิตาหินควันอิทินางินาประเทศนั้นบัวโซสักเลสิขาเดี๋ยวมาอามาณาอีกเงี้ยตัวนั้นฮีเก็บปากเก